హాయ్ ఫ్రెండ్స్. పిల్లలు రెగ్యులర్‌గా జలుబు, దగ్గుతో బాధపడుతూ ఉంటారు. ముఖ్యంగా చిన్న పిల్లలైతే వాళ్ళకి కఫం బయటకి రాదు. ముక్కు చీదడం గూడా రాదు. సో, ట్రై దిస్ నేచురల్ నెబులైజర్. ఇంట్లో ఎప్పుడూ సాంబ్రాణి వేసుకుంటూ ఉంటాం కదా రెగ్యులర్‌గా. అది తీసుకొని అందులో మనం కొంచెం ఒక 2 స్పూన్స్ వాము అండ్ చితక్కొట్టిన వెల్లుల్లిపాయ తీసుకొని అందులో వేసుకొని సాంబ్రాణి వేసేటప్పుడు వేసుకుంటే సరిపోతది. అది హాల్‌లో గానీ, ఎక్కడైనా ఒక పిల్లలు తిరిగే దగ్గర కాకుండా దూరంగా ఒక దగ్గర పెట్టేసి, డోర్స్ అన్నీ క్లోజ్ చేసుకొని ఒక దగ్గర పెట్టేసుకుంటే చాలు.